จ้า พ่อแม่พี่น้อง หยามหลุมปลาก่อนค่ะ ว่าสิหยามยามมื้อเช้า ย่านมันเต็มหลุมก่อน ก็เลยมาหยามยามมื้อคืนนำ ยามมื้อเช้านำ สองรอบ ย่านคนลักค่ะพี่น้อง ย่านคนมาลักเอาก่อน ก็เลยไปเบิ่งกันค่ะ มันสิเต็มหลุมบ่ ยามมื้อคืนมาหยามหลุมปลา ย่านคนลัก ย่านคนลักเอา ของพ่อน้องภูมิใจเต็มหลุมแล้วมั้งบัดนี้ ไปลุ้นนำกันเลยค่ะ พี่น้องไปลุ้นนำกัน สิได้บ่ปลา อ่อยไว้ เฮ็ดหลุมไว้ มันสิตกจักโตบ่ ยามมื้อคืนค่ะ ยามมื้อคืน อากาศเย็นเย็น ไปทำงานยามมื้อคืนพี่น้อง เหนื่อยจักหน่อยนี่เด้อค่ะ ย่านปลาตกหลุมหลาย ย่านมันเต็มหลุม ย่านมันล้นหลุม ก็เลยมาหยามยามมื้อคืน ลุ้น ลุ้น นี่บ่ แอน แอนนี่ เต็มหลุมเลย ไม่มีหรอก ของพ่อน้องภูมิใจเต็มหลุมเลยพี่น้อง มันไม่มีปลาเลย ฮะ มันไม่มีปลาวะ ไปหลุมต่อไป นะ มันไม่เหมือนปลาช่อนเนาะ ปลาดุก ไม่ใช่ขาว มันก็ปลาช่อนไปเบิ่ง มันบ่อนี่ปลาดุกเยอะ ถ้าพ่อใหญ่ทอนว่าปลาดุกเยอะเนาะ โอ้ย โอ้ย ใส่ อย่าเพิ่ง อย่าเพิ่ง ถ่ายก่อน มัด ให้ถ่ายก่อน ไหน ฮะ ให้ฉันถ่ายก่อนดิ น้องปลาขึ้นมาจ่อเต็มเลย อันนี้หลุมของแม่ภูมิใจเฮ็ดเด้นี่ นี่ มื้อเช้าหลายคักเลยล่ะนี่ ขึ้นมาเต็มปากเลยพี่น้อง มาเต็มปาก ไปเบิ่ง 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 เข้าไปเบิ่ง มันจะลองออก มันจะออกแล้ว เฮ้ย อิหยังจะออกแล้ว ปลา เอา มันก็ขึ้นมาใหม่ดอก เต็มบุ๋มแล้วเลย เฮ้ย เปิดออกดีๆ ค่อยๆ เปิดออกดีๆ ยังไว้คือเก่า เดี๋ยวพี่น้องลุ้น ลุ้น ลุ้น ปลาดุก ปลาหยัง ปลาดุกเยอะ ไว้คือเก่าเรื่อยๆ ปลาแล่นลงบักหลายเลยค่ะ กำลังบืนขึ้น ปลาตีนเต้น ปลายังวัด ปลาดุก ปลาดุกเต็ม ปลาดุกเยอะ ฝีมือบ่พี่น้อง ปลาดุกอ้อยต้อยเนาะ เอาจับไป ถ่ายกัน ปลาดุกมีแต่ตัวงามๆ เลยพี่น้อง นอนปลาดุกเยอะ ทั้งปลาดุกปลาค่อเด้ หลายคักเลย ปาดติโธ่ จะแซ่บบ่พี่น้อง เอาไปต้ม เอาไปลาบไปหมก นี่ตัวๆ งามๆ พี่น้อง ปลาดุก นี่ หลวมเต็ม ให้พ่อภูมิใจจับปลาดุกเด้อค่ะบัดนี้ วันนี้จะเอาอะไรมาตัก เอามาตะ พ่อภูมิใจบ่ยอมจับพี่น้อง ไม่เอา มันเคยปักมือแล้วมันเจ็บ โอ้ เอาถือไว้ ถ่ายใกล้ๆ เออ ไม่เอา ฉันก็สิจับยังไงล่ะมัด ก็บอกให้เอานะ มา ไม่เอาก็แบบไม่ยอมเอานะ มาตัก ป๊าด เต็มหลุมอีหลี ว่ามันหน่อยๆ มีแต่ปลาดุกอีหลีเลย มันสิจับจังไดล่ะ ปลาดุก ถ่ายใกล้ๆ เอานี่วะ าอะไรมาตัก เอาอะไรมาตัก บ่ได้ บ่เอาขันมาจักอัน ก็ใช่ไง บ่รู้ว่ามันสิลงหลายปานนี้เนาะ แกถ่ายไกลซิ่ง พี่น้องเอ้ย ปลากัดคักๆ บัดนี้ ปลาดุก เมี่ยงมันจะตำ เอ้ย จับยาก ปลาดุกมันลื่น โอ้ย ยุงป่าอย่างเยอะเลย นี่ตัวงามๆ โตส่ำกันงามๆ อีหลี แต่ปลาดุกนะ โอ้ย มื้อเช้ามายามอีก มื้อเช้าเนี่ยมา ได้บ่เป็นจักกิโล 2 กิโลนี่หน่อยเนาะ เต็มหลุม เอ้ย ตำไปหาอะไรมาตักไหมเรา เอาอะไรล่ะ ไม่รู้ เดี๋ยวไปเดินส่องดูก่อน ไม่มีขันแบบส่องหน้าเนาะ โอ้ย ยุง ยุงไม่กัดแกบ้างเหรอ บ่ เดี๋ยวหาของมาตัก มันจับไม่ได้ดอกปลาดุกเว้ย มันลื่น หนึ่ง เนาะ มีแต่ปลาดุกอ่อยๆ กลับบ้านดอกกิโลกว่า ทางจากหน้าไปบ้านพี่น้อง ไปเอาถ้วยมาตัก บ่กล้าจับ โอ้ย เจ็บ มีแต่ปลาดุก มันตำปลาดุก กลับบ้านสองรอบ เอ้า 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 กระโดดดีแท้ เอ้า บ้า ตอนนี้หน่อยมีแต่ปลาดุกเลยว่ะ มีแต่ปลาดุกอีกดีจ้ะ ไม่มีหน่อยเลย เอ้า มันกระโดดออกมา เอ้า มันกระโดดออกหมดบ่ มันกระโดดเก่งค่ะ มันแข็ง เดี๋ยวมันก็เข้ามาอีก ปลาเข็งปล่อยอีกคนนะนี่ มันปลาเข็งอยู่ตรงนี้ เอ้า เอา เอา มันคือกระโดดออก มันคือกระโดดออก มันโดนไฟเปล่า น้ำบ่ นี่น้ำบ่ ไม่กระโดด น้ำมันก็ไม่เยอะหรอก หนาคู่สูงกว่าดิ โดนไฟชั้นสองแล้วมั้ง มันก็เลยกระโดด หมานค่ะพี่น้องเอ้ย แต่ปลาดุก มื้อเช้ามายามอีกแต่เช้า เนาะ มันสิบ่กระโดดออกนำทางบ่ เนาะ เดี๋ยวเอาใบไม้เอาอะไรยัดเด้ จ้า เป็น 2 กิโลพุ้นล่ะพี่น้องนี่ แต่มันตัวใหญ่สิได้หลาย นี่กำลังตัวงามๆ กำลังแซ่บพอดีกัน 2 กิโลกว่าเลย เอาไปหมกเด้อ จะไปต้ม หลายอีหลี ปลาดุกเลย ปลาเข็งจักตัว ปลาเข็งปล่อยมัน พูดหน่อยดิมัด พูดหน่อยดิ อะไร พูดหน่อยดิ ป๊าด คือหลายแท้ เยอะ ตอนเช้ามาตักเยอะ แซ่บ ๆ เฮ็ดหยังกินมัด ไปทอดแล้วเนาะ นึ่งแล้ว ทอดสิ ย่าง ตัวขนาดนี้ นึ่ง ไปทอดกรอบ ๆ ลาบ นึ่งกับผัก เอ้ย มาเบิ่งแหน่ เครื่องขูดแล้ว หรือว่าพญาทอนหมู นี่เป็นหมูเลย ปลาเข็งไปกัน ปลาเข็งไปบ่ให้มันใหญ่ เขียดก็มี เอาแต่ปลาดุก เลือกได้ ถึงปล่อย เรื่องตัวงามเนาะมันเนาะ หลายอีหลีพี่น้อง หลายอีหลี เลือกได้เลย โดดออกกระพ้องกัน โอ้ย ปวดหลัง อึดอยู่บ่อึดกินพี่น้องเอ้ย นี่น่ะ ปลาหลาย มาถือให้นะ กุ้งก็มี โอ้ย เอายาก บ่กล้าจับ พี่น้องเอ้ย อย่ามันปัก ปักได้อย่างเจ็บ ปวดเลยแหละ ปลาค่อตายไปค่ะ ปลาค่อก็มี ย่านปลาดุก กลับไปเอาอัน เข็งปล่อยมันกัน ทับกันนี่เต็มเลยนี่ สนุกตังเว้นกันนี่ตัวนี้ ปลาค่อก็มี ปลาค่ออยู่ข้างล่าง นี่มันทับกัน ตายไปแล้วนี่ ตายเลย ปลาค่อจนตาย โอ้ย คักหลายแน่ จะบืนขึ้นมายังอีก เพิ่ง หมกเด้อพี่น้องเด้อ ไปต้มใส่ใบมะขามอ่อน สดเท่านั้นทางแซ่บ มันสิแหงกันอยู่ในพี่ จุดลงลงไป โอ้ย ลงไปแล้ว ทางนี้สิเอาได้ มันบ่กล้าจับ มีแต่คนย่านตอด ถ่ายเลย ฮะ ถ่ายนี่คุณนะ พอมันโดนแสงแล้วมันกระโดดเลยดิ ใกล้หมดยัง ยังเลย เต็มเลย หนูมันใหญ่ บ่กล้าเอามือจับ พี่น้องเอ้ย อย่าให้มันปัก ปวด ปลาบืน มีเสามานำบ่ ไม่ทันหรอก เอ้า ส่องไฟปุ๊บกระโดดเป็นแมงเลย ส่องมาอีกนะวัด ไฟส่องมาก่อน มันก็จะปล่อยมันก็สิตายจ้ะมื้ออื่น ถ้าปล่อยขึ้นไปเอง หลาย หลายเลือกได้ โอ้ย ปลาดุก เอาไปปล่อย เนี่ยเตรียมจะขึ้นมาอีกเพียบ เตรียมจะขึ้นมาอีก เห็นไหม เดี๋ยวก็จะขึ้นมาอีก เดี๋ยวคือเรากลับไปเช้านี้ก็เต็มบ่ออีก หมานหมาน หมดยัง ยัง เต็มอยู่นั่น คืออยู่ใต้ขี้ดิน เก็บออกจนมันสิเน่า เดี๋ยวนะ ดู ปลาหมอหน่อย หมดแล้ว เอาไม้หัก หักไม้ใส่ดู แจนเอาเศษไม้ใส่ดู ล่วงไปก็แจน อะไร ปลา อีกตัวหนึ่ง ดุ เฮ้ย เอาเศษไม้ใส่ดู เอาเศษไม้ยัด เนี่ย เศษไม้ก็ขาแกน่ะ ยัด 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 ยัดไหน ยัดไหนวัด ยัดในถังก่อน พี่น้องเอ้ยนี่ เอาเสร็จแล้วจ้ะพี่น้อง ครึ่งถัง ครึ่งคุ ครึ่งถังเลย มีแต่ปลาดุกหลายคักพี่น้อง มื้อเช้ามาลุ้นกันใหม่อีกรอบหนึ่งค่ะ ว่าสิได้หลายบ่ หาอยู่ ไปเอาอีกลุ่มหนึ่ง เอาอีกลุ่มหนึ่งของพ่อน้องภูมิใจวันนี้ มาเอาไปหมกไปแกงเด้อพี่น้องเด้อ หลายคักเลย ปลาดุกมีแต่ตัวงามๆ ไปไปเอาอีกลุ่มหนึ่ง กระโดดออกไปพร้อมกัน เต็มลุ่มบ่อันนี้ อ้าว ไปแล้ว หมดแล้ว มันอยู่นั่นน่ะ มันอยู่ตัวเดียวหายไปไหนไม่รู้ ไป เต็มลุ่มเลยพี่น้องของพ่อน้องภูมิใจ กี่คนเหลือนิดเดียวเนาะ เหลือกี่คนเหลือนิดเดียว ไม่ใส่ลุกนะ สวัสดีครับ กลับบ้านก่อนเด้อจ้า มาทันมาสวัสดี กลับบ้านแล้วครับ พอได้แกงแล้ว ครึ่งถังแล้ว พรุ่งนี้เช้ามาหาใหม่ พรุ่งนี้เช้ามาดูใหม่ ได้เยอะอยู่ พี่น้องกลับบ้านกันเด้อค่ะ วันนี้ค่ำแล้วดึกแล้ว เอาลุ่มเดียวกับเคิ่งถังแล้ว มื้อเช้าจั่งมาลุ้นนำกันอีกเทื่อนึงเด้อค่ะ ตื่นแต่เช้ามายามแต่เช้า ไปแล้วค่ะ ฮอดบ้านแล้วจ้าพี่น้อง เอามาล้างขี้ดินออก ผลงานค่ะ ผลงานยามมื้อคืน มีแต่ปลาดุกตัวงามๆ เลยค่ะ ไปเอาปลา ไปเอาปลายามลุ่มมา